소음이 너무 심하다. 그러면 사실 법리적으로 봤을 땐 폭행이 될 수도 있긴 하거든요. 안녕하세요. JY 법률사무소 김정환 변호사입니다. 오늘의 주제는 층간소음, 그리고 이제 벽간소음까지 해서 이웃간 소음 문제에 대해 말씀을 드리려고 합니다. 주거 형태 자체가 아파트에 사는 분들이 너무 많기 때문에 상당수 강력사건의 시발점이 되는 분쟁들 중에 하나가 층간소음 혹은 벽간소음인 것 같아요. 해결 방안이 될지 모르겠는데 한번 영상을 통해서 확인하시면 좋을 것 같습니다. 너무나 밀접하게 생활에 맞닿아 있고 분쟁이 너무 많이 일어나는 분야임에도 불구하고 형사적으로 해결하는 데에도 민사적으로 해결하는 데도 제한이 있거든요. 그러니까 지금 할 수 있는 방법이라는 게 직접 항의하시지 마시고 관리사무소 통해서 항의를 해서 자제를 시켜달라 이런 건데, 실제로 윗집이 너무 찌기 때문에 해결책을 모색을 해봤는데 관리사무소 통해서 전달이 되는 건 효과적인 방법은 아니더라고요. 법률가로서 조언을 해드리면 환경분쟁조정위원회를 가셔라. 층간소음이 너무 심하면 데시벨을 재서 구체적인 피해가 얼마큼 되는지를 확인하는 절차가 있어요. 근데 실제로 그 데시벨을 확인했을 때 기준치에 미치지 못하는 경우가 훨씬 많고, 기준치를 넘어간다고 하더라도 실제로 인용되는 금액 자체가 너무 적다. 그리고 저는 송사를 권하진 않아요. 송사를 먼저 거시는 쪽이나 당하시는 쪽이나 너무 큰 스트레스고 실제로 얻는 이익이 별로 없으시다. 그래서 사실은 민사적으로 이 층간소음은 해결되기 어렵다라는 점을 일단 말씀을 드리려고 합니다. 인터넷에 많이 떠도는 얘기죠. 층간소음을 해결할 수 있는 방법 해서 이제 위층을 향해서 스피커를 달아서 복수를 하면 괜찮다라는 글들이 많이 있어요. 근데 이게 아래층이 스피커를 달아서 소음을 유발했을 때 스토킹 처벌법에 따라서 처벌받을 수 있다는 판례가 얼마 전에 생겼기 때문에 이것도 유효한 방법이 아니다 라는 걸 말씀을 드립니다. 만약에 예를 들어서 소음이 너무 심하다. 그러면 사실 법리적으로 봤을 땐 폭행이 될 수도 있긴 하거든요. 근데 실제로는 고의로 그런 행동을 했다고 입증하기가 어렵죠. 보통은 걷는 도중에 혹은 뛰는 도중에 혹은 가구를 끓는 도중에 이제 그런 소음이 발생하는 경우가 많기 때문에 일부러 소음을 전달하기 위해서 했다고 입증할 수가 없기 때문에 형사고소도 적절한 방법이 아니다 라고 말씀을 드리고 싶습니다. 그리고 경고문을 붙인다거나 하는 방식에 대해서도 생각을 많이 하시는 것 같은데, 이 부분은 조금 애매한 부분이 있어요. 만약에 예를 들어서 소음을 발생시키면 내가 보복하겠다라는 식의 해악이 고지되어 있으면 협박이 될 수도 있을 것이고, 소음을 일으키는 거에 대해서 욕을 쓴다든가 하면 모욕죄가 될 수 있어요. 근데 단순히 소음에 대해서 주의해 주십시오 라고 했을 때 모욕죄가 되기도 어려울 것이고, 그리고 소음을 발생시킨다는 사실을 다른 사람한테 알린다고 해서 명예훼손된다고 보기도 좀 어려운 부분이 있어서 그 내용에 따라서 달라지긴 하지만 단순히 이제 경고를 하는 건 형사적인 처벌을 받지는 않을 것이다. 다만 그런 식으로 문제를 해결하는 게 과연 적절하고 좋은 방식인지에 대해서는 위험하다. 굳이 그렇게까지 하실 필요가 있겠느냐라는 생각도 들어요. 직접 가서 항의했을 경우에도 항의하는 방식에 따라서 처벌이 되실 수도 있어요. 그러니까 사실은 직접 가서 항의하는 방식은 변호사들은 추천을 하지 않거든요. 집에 사람이 밤에 찾아가는 것 자체가 사실 공포를 유발한다고 할 수 있고, 여러 차례 초인종이 눌리거나 하면 그것도 공포를 유발할 정도라고 볼 수도 있기 때문에 그게 스토킹 처벌법 기타 여러 가지 범죄가 될 수 있다고 보는 것이 판례의 태도니까 직접 찾아가는 방식으로 항의하는 것도 적절하진 않다. 사실대로 말씀드린 속 시원한 해결책이 없어요. 영상의 내용 자체도 잘 지내시는 게 좋지 않겠냐. 잘이 되게 어려운 얘기지만 원만하게 지내시는 것이 좋지 않겠냐는 것이 주된 내용이고, 항의 내용에 따라서 처벌받으실 수 있으니까 오히려 조심하셔라 라는 내용으로 설명을 드릴 수밖에 없고, 이 부분은 사실 입법적으로 빨리 해결을 해야 되는 부분인 것 같아요. 건축법상 층간소음이 일어날 수밖에 없는 정도의 규제를 하고 있기 때문에 층간소음이 일어나야 된다고 생각하거든요. 결국에는 엄격한 규제가 있으면 그거에 맞춰서 건축을 할 텐데 그걸 아슬아슬하게 피해가는 정도의 자재를 사용하기 때문에 층간소음이 일어나는 것이어서 근본적인 좀 해결이 필요하다, 이렇게 말씀을 드리면서 오늘 주제를 마칠까 합니다. 네, 감사합니다.